జమలబలాలో డిన్లలాలాలాలాలా. వచ్చేసా. ఆయన ఒక చాకోబార్ ఐస్ క్రీమ్ ఇవ్వవా? 20 చాకోబార్ ఐస్ క్రీమ్ ఒకటంట. అవునన్నా, 20 రూపీస్ చాకోబార్ ఐస్ క్రీమ్. గమ్మునివ్వన్నా, అవతల మా పిల్ల వెయిటింగ్. థ్యాంక్స్ అన్నా చెప్తున్నందుకు. రావాలన్నా, రావాలి. ఇందులో వేసానా తెచ్చి డబ్బులు తీసుకుని. నిన్న ఉప్పు బాగుందన్నా. థ్యాంక్స్ అన్నా. ఆయన తాతగారు, ఎందుకు ఏడుస్తున్నా తమ్ముడు? వెళ్తున్నాను తాతగారు. బాయ్ థ్యాంక్స్ అందరికి. అన్న వీడియో తెస్తున్నావా? హీరోలతి హీరోనేలే. ఈ ఐస్ క్రీమ్ మా పిల్లకిచ్చాక డ్యూయెట్టే. ఆహా, ఓ ఎంత బాగుంది. మీరు ఫాలో సబ్స్క్రైబ్ కుదండి. బాయ్.